안녕하세요. JP 오토미션입니다. 오늘 작업할 차량은 그랜드 스타렉스 차량이 입고가 되었습니다. 이 차량 연식은 2011년식 차량이고요. 현재 주행거리는 27만 7,000km 정도 운행한 차량입니다. 이 차량에 장착이 되어 있는 미션은 5단 후륜 미션이 장착이 되어 있는데요. 문제가 발생이 된 이상 증상은 RPM만 올라가고 차량이 움직이지 않고 중립기어에서 차량이 후진이 되는 현상이 발생이 됩니다. 후진기어도 마찬가지로 후진이 되고 중립에서도 후진이 되는 현상이 발생이 되는데 이러한 현상은 아마도 클러치 디스크랑 플레이트가 완전 눌어붙어서 클러치가 해제가 되지 않아 이러한 현상이 발생이 되는 것 같고요. 명확한 이상 부위는 미션을 분해를 해서 한번 확인을 해 보아야 될 것 같습니다. 이번 수리 작업은 기존 미션은 아마도 수리가 안 될 정도로 상태가 엄청 안 좋을 것 같아서 저희가 만들어 놓은 재생 미션으로 그냥 통으로 교체를 하는 작업을 진행을 해 드릴 거고요. 바로 미션을 탈거를 해서 깔끔하게 수리를 한번 해 보도록 하겠습니다. 미션을 방금 탈거를 해 놓은 모습입니다. 이 미션이 스타렉스 차량에 장착이 되어 있는 미션이고요. 이제 이 미션을 저희가 만들어 놓은 재생 미션으로 통으로 교체를 해 보도록 하겠습니다.
그랜드 스타렉스 차량에 장착이 되어 있는 오토미션을 분해를 해놓은 모습입니다. 역시나 후진 디스크가 완전 타버린 상태이고요. 디스크랑 플레이트가 완전 엉겨붙어서 해제가 되지 않습니다. 완전 쩔어있는 상태이고, 이 부속 때문에 중립에서도 후진이 되고 후진에서도 후진이 되고 전진은 아예 작동이 되지 않는 현상이 발생되었습니다. 이 부속들은 따로 챙겨 놓고요, 저희가 만들어 놓은 재생 미션으로 장착을 해 보도록 하겠습니다.